హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ గణేశుడు కూర్చోబెడుతున్నాం ఫ్రెండ్స్. దానికి మొత్తం డెకరేషన్ చూపిస్తున్నాం ఫ్రెండ్స్. హామీ చేస్తారు ఫ్రెండ్స్ డెకరేషన్. తోరణం ఫ్రెండ్స్, తోరణం పడుతుంది. మమ్మీ అది ఎడిపోయిన కట్ చేయి. అది దీనికి సపోర్ట్ దొరికింది ఇంకే వచ్చింది. మమ్మీ అది ఎందుకు అట్లా కట్టినా దీన్ని దాన్న అవి ఇట్లా మొత్తం ఎదుగుతున్నాం లోపలికి. చెంపండి. దాన్ని వేస్తా కొంచెం ధోని కొంచెం వచ్చి అవసరం లేదు. దూరంగా మీద మొత్తానికి వస్తుంది కిందది. వెళ్ళిపోయాడు ఉన్నావా? ఇలా పెట్టుకుంటున్నాం ఫ్రెండ్స్. ఒక తోరణం అటు పక్క దింపాలి మమ్మీ. ఈ ముందున్న తోరణం ఇది అది కొంచెం ఇటు అనాలి. కనిపిస్తుందా ఫ్రెండ్స్? తర్వాత చూపిద్దు కానీ అది తీసి ఎలా ఉంటుందా ధోని అది మమ్మీ ఏమన్నా నువ్వు లేస్తే మమ్మీకి నాకు అవునాయి అంత ఇది జాగ్రత్త తినేస్తా. బాగా చేయాలి. మొత్తం అప్పేసుకోండి షర్ట్. బర్రకుండా ధోని మేము ఇలాంటి ఒకటి మర్చిపోయి ఏంటి ఇంకా తిప్పాలన్నది అడుగుచుకుంటాను అన్నది. ఏది అదో కూడా తెచ్చినావా? కడిగిపోయింది. ఈడ పెట్టు. రెండు ఉన్నాయి. మొత్తానికి దూరాలు వచ్చి వచ్చి ఇది ఇది పీట ఫ్రెండ్స్. పీట పెట్టారు ఇక్కడ. షెల్ఫ్ అనుకుంటున్నారు. షెల్ఫ్ లా కనబడుతుంది కానీ అది పీట. తాడు ఏమంటారు మమ్మీ? తాడు బెండింగ్ వైర్ బెండింగ్ వైర్తో కొంచెం
దాన్ని అలా ప్రెస్ చేస్తున్నాం ఫ్రెండ్స్. దానివల్ల ఇలా ఆగుతున్నాయి అవి. మమ్మీ మధ్యలో ఆకులు తీసాను నేను. మధ్యలో అక్కడ కొంచెం పైకి వస్తాయి కాసేపు ఇలా పైకి పెట్టారు. కొంచెం పైకి పెట్టారండి ఫ్రెండ్స్. చూద్దాం ఇలా పెడతారు. జాంకాయ తీయ ఎందుకు చేయట్లేదు? ఇలా పైకి పెట్టా ఫోన్ పెట్టాడు పెట్టా ఇంకా పైకి పెట్టు. ఇది కరెక్ట్గా రాలేదు, లూజ్ అయిపోయింది. అవును నేను తర్వాత పెడతాను ఎందుకు ఫ్రెండ్స్ లోపల ఇలా వచ్చింది. ఇలా కట్టాను ఫ్రెండ్స్. ఇలా వస్తే అలా కట్టాను ఫ్రెండ్స్. చూడండి ఇది పెండింగ్ పోయారు ఫ్రెండ్స్. మెల్లమెల్లగా అన్నీ రెడీ అవుతున్నాయి ఫ్రెండ్స్. ఇక్కడ పువ్వులు, గడ్డి, గడ్డి కాదండి, గరుపు. ఇక్కడే ఉన్నాయి ఇంకా ఆకులు పెట్టాలి. ఫ్రెండ్స్ గడ్డి, ఇక్కడ బంతి పూలు ఇవన్నీ గుచ్చుకున్నాం ఫ్రెండ్స్. గుచ్చుకొని పెట్టుకున్నాం. ఇంకా ఆకులు ఉన్నాయి ఫ్రెండ్స్. ఇలా బంతి పూలు పెట్టుకున్నాం ఫ్రెండ్స్. ధోని అయితే రాని రాదు నచ్చి అయితే రాదు. మా డాడీ చెప్తా ఇప్పుడు చెప్పేదాన్ని ఇవ్వండి. ఉండని ఎట్లా ఉండని బాగుంది. ఆ కాడ కట్ చేసి లూజ్ చేసినాం ఫ్రెండ్స్. లోపల చాలా అందంగా ఉంది కదా ఫ్రెండ్స్. రిపీట్ బాగుంది కదా ఫ్రెండ్స్. బాగుందో బాగాలేదో కొంచెం కామెంట్ చేయండి ఫ్రెండ్స్. పైన పెడుతున్నాం ఫ్రెండ్స్ కొద్దిగా మామిడాకులు. ఇలా పెడుతున్నారు, కొన్ని కింద కొన్ని పైన పెడుతున్నారు ఫ్రెండ్స్. మామిడాకులు పెట్టారు ఫ్రెండ్స్. ఇప్పుడు ఏ మాకు మీరు చెప్పాలి ఫ్రెండ్స్. కాయ చూస్తే మీరు గుర్తుపట్టారు కదా, తెలీదా? ప్రమాదాన్ని ఇట్లా కొమ్మ కదా అది. అన్ని లీవ్స్ ఉన్నాయి ఫ్రెండ్స్ మా దగ్గర కూడా. రాగి రాగాకులు అక్కడ కూడా ఉంటాయి. మాకు రాగాకులు దొరకలేదు ఫ్రెండ్స్. దొరికాయి అంటే కొన్నే దొరికినాయి, ఎక్కువ దొరకలేవు మాకు. మీకు దొరికినాయో దొరకలేవో కామెంట్ చేసి చెప్పండి ఫ్రెండ్స్. స్టాప్ చేయండి బియ్యం పోసాం ఫ్రెండ్స్.
బియ్యము లోపల ఇలా అయింది ఫ్రెండ్స్. ఇప్పుడు గణేషుని పెడుతున్నాం ఫ్రెండ్స్ లోపల. అది గణేషుడు కూడా మేమే చూసాం ఫ్రెండ్స్, ఇంట్లో చేసుకున్న గణేషుడు. నేను ఆ వీడియో కూడా పెట్టాను ఫ్రెండ్స్, చూడండి అది కూడా. ఇవాడు ఫ్రెండ్స్ ఇలా గణేషుని పెట్టారు. గడ్డి అంటే గరుకు. అది చక్కగా పెట్టలేదు మమ్మీ. ఆకు ఆ పక్క ఎట్లుందో ఈ పక్క అట్లా ఉంచాలి. రైట్. గడ్డి పెట్టేసాం ఫ్రెండ్స్, గరుకు పెట్టేసాం ఫ్రెండ్స్, జామాంకు వెంకాలు పెట్టాం ఫ్రెండ్స్. ఇలా మామిడాకులా మమ్మీ అయ్యి సీతాఫల ఆకులు అంట ఫ్రెండ్స్. Pomegranate leaves. కింద పండేది ప్లేస్ అయితే ఎందుకు అట్లా పెట్టినావు? అయినా కట్టే ఎక్కడ ఉంటే అక్కడ కట్టే, అట్లా లోపటి గట్టు. ఇవ్వండి ఫ్రెండ్స్, దూరం నుంచి చూపిస్తాను ఎలా వచ్చింది. ఇవ్వండి ఇలా ఉంది లోపట. ఇలా డెకరేషన్ చేసాం ఫ్రెండ్స్. ఇప్పుడు పూజ మొదలు పెడతాం ఫ్రెండ్స్. ఫ్రూట్స్ అని అడ్డం కొంచెం కొంచెం దూరం నుంచి లోపల చిన్న లైట్ పెట్టాలి మమ్మీ. చిక్కు చిక్కు అయిపోయింది ఫ్రెండ్స్ మొత్తం. ఎలా అయితే చూడండి. నా తమ్ముడు ఫ్రెండ్స్ ఎలా తీసుకున్నారు చూడండి. లాస్ట్ మేమైతే ఈ విధంగా చేసుకుంటాం ఫ్రెండ్స్. మేము పెద్ద ఇది చేసుకోము, ఏదో సింపుల్ అంతే. అవునండి తినే మా మమ్మీ ఫ్రెండ్స్. ఏమైనా హాయ్ మమ్మీ చెప్పా. ఈయన మా తమ్ముడు. హాయ్ ఫ్రెండ్స్, వీడియోలో ఇప్పుడు ఎంటర్ అయ్యాను. లాస్ట్ వీడియోలో ఏంటో అవ్వలేదు. ఈ వీడియోలో ఇప్పుడు ఎంటర్ అయ్యాను. ఇది అసలు వస్తుందో రాదో ఒకసారి చెక్ చేయాలి. ఒకసారి చెక్ చేయాలంట ఫ్రెండ్స్, అది వస్తుందో రాదో తెలీదు. మళ్ళా కింద చెక్ చేస్తున్నాడు ఫ్రెండ్స్. అదో అలా వేస్తే ఎలా ఇలాంటి ఫింగర్ పనులు చేసి కూడా కూర్చుంటాడు ఫ్రెండ్స్. ఈయన పని కానీ ఫ్రెండ్స్ మొత్తానికి ఇలా రెడీ చేసాము. ప్రసాదాలు, ఉండ్రాలు, ఇంకా పాయసం, పులిహోర. లైటింగ్ చూడండి. ఇంకా పూజ స్టార్ట్ చేయలేదు ఫ్రెండ్స్. లోపట గణేశుడు, దేవుడు వెనకాలలో, దేవుడి పక్కన ఇలా లోపట ప్రసాదం.
పక్కన దేవుడిని చూపిస్తాను ఫ్రెండ్స్. ఇక్కడ పక్కన దేవుడిని కూడా లైటింగ్స్ రెడీ అయిపోయారు. రెడీ చేశారు. దీపం రెడీ చేస్తున్నారు. ఇప్పుడు దీపం రెడీ చేస్తున్నారు ఫ్రెండ్స్. ఇవ్వండి చేస్తున్నారు. కొబ్బరికాయ కొట్టనా? ఒక నిమిషం ఉండు. కనిపిస్తున్నాడా? ఇక్కడ కనిపిస్తున్నాడు. మూడు 2 అనుకుంటా. ఆగు ఆగు. ఇక్కడ పూజ అయిపోయింది. ఇక్కడ పూజ అయిపోయింది. మా వాడు ఇవాళ కొబ్బరికాయ కొడుతున్నాడు. కొట్టు చూద్దాం. చేతిలో పట్టుకుని అట్లా పగలన్నారా? మళ్ళీ పగిలిందా? కొట్టు ఇంకొకసారి. పట్టుకో, దాంట్లో పట్టుకో. హాయ్ ఫ్రెండ్స్, మేము ఇలా చేసుకున్నామండి. మీకు కింద నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. మీరు ఏ విధంగా పండుగ చేసుకున్నారో వినాయక చవితి కామెంట్ చేసి చెప్పండి. మేమైతే ఈ విధంగా చేసుకున్నామండి. నాకు వచ్చినట్టు చేశానండి. ఓకేనండి. బాయ్ అండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ అండి.